전편에 이어서 이제 코골이랑 수면 무호흡증 그 원인에 대해서 이제 설명드리도록 하겠습니다. 안녕하세요. 치과 전문 채널 치과 저는 치과의사 김요한입니다. 코골이나 수면 무호흡증 발생 과정에 대해서 많은 연구가 이제 진행되는데 그 환자들 대부분이 이제 비강에서 시작되어 인후두부로 이어지는 구조인 상기도 공간이 좁아지는 그 해부학적인 이상 증상을 갖고 있습니다. 그러니까 숨 구멍이 좁아진다는 그런 이제 말씀입니다. 그러니까 공기가 기도를 통해서 왔다 갔다 하는데 그 공간들이 이상이 생겨서 좁아져서 이제 코골이나 수면 무호흡증이 이제 나타나게 됩니다. 비만으로 인해서 목 부위가 이를테면 비만 때문에 그런다는 소리죠. 비만으로 인해서 목 부위 지방이 축적되거나 혈압, 편도 등 조직이 비대해진 경우 목 안의 이제 공간이 줄어들어서 상기도가 좁아져 코골이나 수면 무호흡증이 나타날 수 있습니다. 그러니까 비만이 있으면 아무래도 지방이 많이 축적되니까 목 주위에 이제 지방이 많이 축적돼서 그 숨 구멍이 이제 많이 좁아지겠죠. 그러니까 그렇게 되고 또 혈압, 편도 등의 조직에 문제가 생기게 되면 그 비대해져서 또 이제 동일하게 공간이 줄어들어서 공기 흐름이 방해받게 돼서 그런 코골이나 수면 무호흡증이 나타날 수 있습니다. 또한 턱이 비정상적으로 작거나 그리고 이제 목이 짧고 굵은 분들 있지 않습니까? 이런 경우에 이제 나타나는 경우가 많고 또 그 인두 주변 이제 근육 문제가 생겨서 인두의 기도 확장근의 힘이 횡격막에 의한 흉곽 내 음압을 이겨내지 못할 때도 코골이와 이제 수면 무호흡증이 나타납니다. 다시 말씀드리면, 그러니까 턱이 조금 이제 작으신 분들 있지 않습니까? 턱이 작으면 아무래도 이제 정상적인 경우보다 공기 흐름이 많이 방해받겠죠. 그리고 또 이제 목이 작고 굵으신 분들 같은 경우에도 그 근육이 많이 발달돼서 그 안쪽에 있는 그 숨구멍이 많이 좁아져서 그런 증상이 나타날 수 있고 또 이제 당연히 이제 근육적인 이상이 인두 부위 그러니까 숨이 왔다 갔다 하는 그 인두 부위의 근육이 이상이 생겨서 그런 이제 코골이와 이제 수면 무호흡증이 나타날 수 있습니다. 애들 같은 경우, 그러니까 소아 같은 경우, 그러니까 코골이나 수면 무호흡증의 가장 대표적인 원인이 편도 비대와 아데노이드 비대라고 합니다. 네, 감사합니다.